Haino hai mondir nogo hapkha sikokrokni bodol. Khogwi twlang thangbaikha mondir nok bisingo tongmani 4000 cash rangno khobwi dalbidal manwi khwnwirok. Patimung sangrong salhoro GB Kumaritila amchaini Kali mondiro. Salbrumno sikokrokni akarmani bai belaino jwngjalo kwlaijak hasteni tongkosong lukurok. Tabukni molni bororokni tongmungno sathai kwlaio, mwtai atairokno kirima kwrwikha, lachima kwrwikha tabukni molni bororok. Salbrumno mwtai nokni manwi khwnwirokno sudu se khogwi phalwi chasio tabukni molni bororok. Abo hai kheno haino hai sangrong salhoro GB Kumaritila amchaini Kali mondiro hapjaokha sikokrokni bodol. Khogwi twlang thangbaikha mondir nok bisingo tongmani 4000 cash rangno khobwi mwtai nok bisingni dal bidal manwi khwnwirok. Abo bai bahai khe mondiro mwtai baroknai tabuk hwnwi belaino kha khamlaijak laikha mondir nogo mwtai baroknairok. রয়েছে ভোর 4:45টার সময় আমি বাড়ি থেকে আইতে লইছি, আমার একজন লোক গিয়া কইতাছে যে আপনার মন্দিরে মনে হয় চুরি হইছে, পর্দা টর্দা খোলা, কিছু ভাণ্ড বাসন একটা ব্যাগের মধ্যে ঘরের কোনার মধ্যে পড়ে রইছে। কইছে পরে আমি দৌড়ে আইছি, আয়া গেছি, গিয়া দেখি যে এটি আমার মন্দিরের বাসন, ঘট, তারপরে এই যে ভাণ্ড বাসন, এটি আমার মন্দিরের বাসন। তো আমি গিয়া এটি আনছি, আইনা দেখি সামনে তালা খোলা, এখানে তালা খোলা, ওইদিকে তালা খোলা, সব তালা খোলা, তালা কাছে নাই, তালা রাস্তার এই পার ঢিলাইয়া ফালাই দিছে, তালা ভাঙ্গিয়া। তারপরে এদিকে আইয়া দেখি আমার ট্রাঙ্ক ভাঙা, ট্রাঙ্কের ভিতরে শাড়ি আসলো, লন্ডভন্ড করে রাখছে, পিতলের একটা বড়, বড় একটা কুলা আসলো, এত বড় একটা কুলা, কুলাটা নিছে গা, একটা দুপ্তি আসলো পিতলের, দুপ্তিটা নিছে গা, দুপ্তির ছালি ফালাই টালাইয়া বড়াইয়া দিয়া নিছে গা। আর নিছে গা এই যে কাশি, একটা ঘন্টা আসলো বড়, একদম বড়, বড় কাশি, বড় ঘন্টা, এটি সব লইয়া গেছে গা। ভিতরে থেকে, ট্রাঙ্কের ভিতরে থেকে শাড়ি লইয়া গেছে গা। আর ক্যাশ ভাঙ্গা, দুইটা ক্যাশ ভাঙ্গা, দুইটা ক্যাশের থেকে টাকা লইয়া গেছে গা। এক মাসের বেতন একসঙ্গে পরিতরে দেয়, আজকে 1 তারিখ, 1-2 তারিখ বেতন দেই, ক্যাশ টাকা নিয়ে গেছে গা। আনুমানিক কত টাকা? আনুমানিক প্রায় 4000, একটু এদিক সেদিক হইতে পারে, একটু হয়তো 100-200 টাকা কম হইব, বেশি হইব। প্রতিনিয়ত তো আমরা এখানে যে কুমারটিলা পার্কের পাশে প্রতিনিয়ত টিএসআর বা পুলিশ থাকে, তারা থাকা সত্ত্বেও চুরি হয়েছে, এই বিষয় নিয়ে আপনি কি বলবেন? আমি আর কি কমু কন, আমি তো পুলিশ তো সবসময় দেখি রাউন্ড দেয়, তারপরে আমরা তো বিশ্বাস যে এখানে এত জনসংখ্যা, লোক বেশি, একটা সময়ের মধ্যে একটা কালী মন্দির, এখানে চুরি হইতো না, এদিকে আমরা জিনিসপত্র এখান থেকে গুছাই না, এখানেই থাকে সবসময়। Abo hai khe Rajakhor Agulini joto amchaiono police naimwthangrokni mokolo thapla sarai salbrumno sikokrok akarmani bai hasteni police ojomarokno belaino selengjakmani kok saka Kumaritila amchaini joto lukurok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang.